좀 진한 부분 묻혀서 앞머리 부분을 이렇게 쉐딩으로 먼저 잡아줄게요. 이 쉐딩으로 눈썹을 그려주면 어색할 것 같고 좀 진하지 않을 것 같고 하지만 되게 자연스럽게 예쁘거든요. 더 작은 브러쉬 사용해서 이 눈썹 앞머리 부분을 눈썹 파우더 사용하듯이 이렇게 모양을 한번 싹 잡아주는 거예요. 남아있는 걸로 애교살, 그리고 쉐딩으로 앞머리 진짜 여러분 해보세요. 진짜 자연스럽고 훨씬 예쁩니다. 그다음 눈썹은 그리기 전에 먼저 이렇게 빗어서 털어주시고 아까 앞머리는 자연스럽게 쉐딩으로 채웠기 때문에 뒷부분부터 저 뒷부분 위주로 컬러를 넣어주고 이렇게 빗어준 다음에 여기 브러쉬에 남아있는 여분으로 앞부분을 빗어주면 되게 자연스럽게 그려지거든요. 이런 느낌으로 조금 힘을 빼보시면 눈썹 그릴 때 좀 쉽게 활용하실 수 있을 거예요.